క్రికెట్ ఇన్సెక్ట్ మిడత వింటున్నారు కదా. ఈ సౌండ్ మనం బేసిక్గా మిడత కాళ్ళు రబ్ చేయడం ద్వారానో లేకపోతే నోటి ద్వారానో ప్రొడ్యూస్ చేస్తుంది అనుకుంటాం. బట్ నాతో పాటు మీరు కూడా తెలుసుకోవాల్సింది ఏంటంటే ఆ సౌండ్ బేసిక్గా ఆ మిడత యొక్క రెక్క కింద ఒక రెడ్ కలర్ లైన్ ఉంటుంది, గమనిస్తున్నారు కదా. ఆ రెడ్ కలర్ లైన్ని ఫైల్ అంటారు. ఆ ఫైల్ని బాగా అబ్జర్వ్ చేస్తే రిడ్జెస్ లాగా ఉంటుంది, ఇలా బరకగా ఉంటుంది. ఆ ఫైల్ అయితే అదొక మ్యూజికల్ ఇన్స్ట్రుమెంట్ లాగా ఉంటుంది. చూస్తున్నారు కదా, ఇదే ఆ మ్యూజికల్ ఇన్స్ట్రుమెంట్. దీన్ని గైరో, ఒక ఇటాలియన్ మ్యూజికల్ ఇన్స్ట్రుమెంట్ అంటారు. ఎందుకు ఇదంతా చెప్తున్నానంటే ఎప్పుడైతే ఒక రెక్క కింద ఉన్న ఫైల్ ఆ రిడ్జెస్ ఆపోజిట్ రెక్క యొక్క హార్డ్ సర్ఫేస్తో రబ్ చేసుకుంటాయో అప్పుడు మనకైతే చిర్పింగ్ సౌండ్ అనేది ఈ విధంగా ప్రొడ్యూస్ అవుతుంది. దాన్ని చిర్పింగ్ సౌండ్ అంటారు. ఈ మిడతను చూడండి, ఎప్పుడైతే తన రెక్కల్ని రబ్ చేస్తుందో చిర్పింగ్ సౌండ్ ప్రొడ్యూస్ అవుతుంది. ఈ విధంగా సౌండ్స్ని అయితే ప్రొడ్యూస్ చేస్తాయి.